지금 좀 물을 바람 물을 좀 돌리고 이렇게 가까운 적이 또 거의 여러 번 없어서 근데 오늘 정말 저도 제가 제 선임인데 이경우를 처음에 전임 받자마자 이 송아나라는 친구한테 갖고 있었던 건 그냥 곧 누구나 될 사람 그러한 분실이 있을 정도로 결혼을 한다는 걸 바로 알았는데 정말 이 꿈을 비로소 이끌 수 있게 되어서 저도 너무 뿌듯하고 그 용기가 너무 대단한 것 같아요 그래서 두 분 다 공개가 너무 대단하고 정말 그만큼 용기를 얻은 만큼 또 그만큼 더 좋고 행복하고 그런 결혼생활을 끝까지 잘 해나갈 수 있으면 좋겠습니다 정말 양가 부모님도 처음 만났는데 정말 행복한 결혼... 지금 부단장님 인스타에 밀린다고 너가... 제가 축하할 수 있을까... 아 근데 저는 이것보다 제 친구들... 어... 결혼은 물론 행복한 일도 가득하지만 때로는 약간의 그런 현실이라는 것이기 때문에 그런 벽이 부딪힐 때가 있는데 그때마다 지혜롭게 자의 천안을 빌면서 끝으로 오늘 밤길 부르도록 하겠습니다. 감사합니다. 박수 이제부터는 무슨 기사가 사라질 거야 또 가파로 이 길을 줬나 그래 오르기 전에 미소를 기억해두잖아 오랫동안 못 볼지 몰라 만만히 또 우리의 지난번 길에는 달콤한 사랑의 그 길 이제 끈적이는 땀 거칠게 내쉬는 숨이 우리 중에 한대와 잃지 몰라 한 걸음이 이제 난 너를 잃은 아득한 점 끝은 보지만 병원했던 길처럼 계속 나를 바라봐 전 그러면 견리겠어 사랑의 이 길 함께 가는 그대 굳이 곧 나를 택한 그대여 당근 바람이 불 때만 저 멈틈 것을 바라봐 올라온 만큼 아름다운 우리의 길 기억에 안 하신 우리 손도 줘도 절대 다 안하고 헤매지마여 더 이상 모를 뿐 없는 더 이상 모를 뿐 없는 그 곳은 넓지 않아서 우리를 결국에 만나보른다며 한 걸음 한 걸음 절대로 보지만 병원했던 길처럼 계속 나를 바라봐줘 그러면 날 견리겠어 사랑의 이길 함께 가는 그대여 굳이 곧 된 나를 택한 그대여 가끔 바람이 불 때만 저 매운 풍경을 봤다 봐 올라온 만큼 아름다운 우리의 이길 함께 혹시 우리의 손로 쳐도 절대 다 화가고 헤매지 마요 더 이상 모를 곳 없는 그 곳은 넓지 않아서 우린 결국엔 만나 그게 소리처럼 사랑해요 저 그 아침이 감사합니다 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 고맙습니다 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 감사합니다.